안녕하세요. 오늘은 일요일 오후입니다. 일주일 동안 쌓인 피로를 풀어 제가 제일 좋아하는 곳으로 출발합니다. 한 40분 정도 운전해서 드디어 낚시터 도착했습니다. 낚시이자 세팅하고 배를 펴봅니다. 제발 한 마리만 물어달라고 속으로 빌면서 첫 투척해 봅니다. 드디어 첫 수입니다. 비는 것이 효과 있는 모양입니다. 힘쓰는 게 장난이 아니네요. 올라온 녀석은 때깔 고운 붕어입니다. 시작이 좋은데요. 손맛 보느라 시간 가는 줄도 몰랐습니다. 일주일 스트레스가 다 날아가네요. 오후에 비가 그치고 나서 날씨가 좀 쌀쌀했지만 붕어의 입질은 좋았습니다. 오늘은 예쁜 붕어 5마리 낚았습니다. 크기도 준수하고 힘도 좋아서 진짜 너무 재미있게 낚시했네요. 한 마리는 도망갔습니다. 아쉽지만 이제 집에 갈 시간입니다. 오늘 큰 즐거움을 준 붕어들은 다시 돌려보내줍니다. 잘 가라. 오늘 영상 여기까지입니다. 시청해 주셔서 감사합니다.